నేను ఈరోజు పెరుగు వడలు మీకు చూపించడానికే చేశాను. గారెలు నూనెలో వేయించి, అవి వేడి పాలల్లో వేసి ముంచి, ఒక నిమిషం అయ్యాక కొంచెం మెత్తగా అవుతాయి. అప్పుడు మనం పెరుగు తాలింపు పెట్టుకున్న పెరుగులో వేయాలన్నమాట. సాధారణంగా నేను చూసింది వేడి నీళ్ళలోనో, చల్ల నీళ్ళలోనో వేసి ఏస్తారు ఇది పెరుగులో. సో, కొంచెం టేస్ట్ పోద్దండి. ఇలా అయితే మీకు పాలల్లో ముంచి తీసి వేస్తే ఇది నేనెక్కడా చూడలేదు. ఎక్కువ మేము మట్టుకు ఇలా చేస్తాము. మీరు కూడా చేసుకోండి. చాలా రుచిగా ఉంటాయి. థ్యాంక్స్ ఫర్ యూర్ టైమ్. బాయ్.